나의 모든 어려움을 물리치고 우술처로 나를 정결하게 하소서 내가 정하리이다 나의 죄를 씻어 주소서 내가 눈보다 희리이다 10편 51편 7절 말씀 나의 아버지 어두움을 물리치고 새아침을 주시니 감사합니다 오늘 하루 나의 모든 어두움을 거두시고 새로운 빛이 가득하게 하소서 정결한 마음으로 다시 시작하기 원합니다 출근길에 함께 하시고 동료들과 커피 한잔하는 시간에도 기쁨으로 임하소서 일하는 모든 순간에 지혜를 주시고 개운하게 퇴근하게 하소서 저녁에는 행복한 쉼을 누리게 하시고 내 삶이 일로만 가득하지 않도록 균형을 잡게 하소서 멀리 있는 가족들을 주께서 돌보아 주소서 어디에 있든지 모두 하느님을 경외하고 각자의 자리에서 영적으로 육적으로 자신과 다른 사람들을 돌보는 아버지의 자녀되게 하소서 나를 지키시는 예수 그리스도의 이름으로 기도하옴 나이다 아멘